ކުރިއަށް ދެން މިއޮތީ ތިޔަބޭފުޅުންގެ ފުރުސަތުގެ ފިނާލޭ. ތިބޭފުޅުންގެ ވަރަށް ގިނަ ބައެއްގެ އިންތިޒާރުގެ ނިމުން އަންނާނެ ރޭ، ހޯމަ ދުވަހުގެ ރޭ 9:30ގަ. 9:30ގަ އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކުރާނީ ފިނާލޭގަ ވާދަކުރާ 10 ބައިވެރިންނާއެކު. ފޯރި ގަދަވާނެ، އިންތިޒާރު ކޮށްލައްވާ. އެލް މޮބައިލް ޕްރެޒެންޓްސް ތިޔަ ބޭފުޅުންގެ ފުރުސަތު. ކޯ ސްޕޮންސަރ، ރޮހޮފް ޕްރައިވެޓް ލިމިޓެޑް، ރޭޑިއަންޓް ހީޓް، ކައިލާން ޓްރޭޑިން. ގިފްޓް ސްޕޮންސަރ، އެލިއާ އިންވެސްޓްމަންޓް، ފްލޯފިކްސް، މުނި ހޯމް ކެއާ، ކުއިކަރ ބިޒް، ބްރަދަރހުޑް، ޕޮއިސް ޕަރފިއުމް، ފިނެސް.